tenure, and he was greeting us, and then after them the madang play. This is we call the traditional our player, and then after that we have a mini concert. And then in here in the temple we have a special aspect, and then every time we see the singing, we call the greeting each other, not their words. Just we have some kind of another one. Let's learn, and then if you sing in a tenure, and then let's have some greeting each other. And then we call the hapsang. Hapsang meaning is kind of your mind. In the test, and then in the test, and then bowing. Yeah, this is our we call the hapsa. And then can you look around in the temple? Can you see the singing and then with the hapsa and then bowing? This is to say hello in the temple. Yes, okay. Okay. So thank you. Okay, let's see, and then the Abbas, so the Kumsansas Abbas, and then his name is Yuan Qin. Let's kind of the bowing, and then with the hapja, and then bowing. Yeah, 반갑습니다. Welcome to Kumsansa. Nice to meet you, everyone. 금산사는 미륵스 전인 도량입니다. 아, 금산사 is the kind of future of Buddha. 미륵스 전인은 미래와 우리의 희망을 주는 그런 전입니다. The future of Buddha is what gives to hope to us. 여기 오셨으니까 많은 희망과 꿈을 안고 돌아가시기 바랍니다. As you come here, I hope you have many hopes and then many dreams. 네, 모든 스님께서 말씀하시기를 모든 낙을 짓지 말고 무선을 받들어 실천하며. The Buddha said, you don't have any bad behavior, and then you follow, you practice the good behavior, good things. 스스로 마음을 깨끗이 하는 것이. Yourself clean your mind. 부처님의 가르침이다. This is the Buddha's teaching. 이 말씀은 과거와 미래의 모든 부처님께서 한결같이 하시는 말씀입니다. This world is the kind of future, and then old and the future. This old Buddha is the same world. 미륵 부처님께서는 구체적으로 열 가지를 말씀하셨습니다. The future of the Buddha tell us 10 things. 첫 번째는 남을 해치지 않는다. First one is don't hurt other person. 두 번째는 훔치지 않는다. Second one, don't steal. Another person is stealing. 세 번째는 사음하지 않고 순결을 지킨다. Third one is don't cheat your partner and then keep your mind. 네 번째는 거짓말하지 않는다. The fourth one is don't lie. 다섯 번째는 아첨하지 않는다. Fifth one is don't cheat on the other person. Don't lie to us. 여섯 번째는 이간질하지 않는다. Sixth one is 이간질이죠. Don't 이간질. 이간질은 don't hurt the people's relationship. Don't break up the relationship. To what? 일곱 번째는 욕이나 비속어를 하지 않는다. Seventh one, the don't say the kind of the word, bad word. 여기까지는 우리가 말과 행동으로 하는 것을 말씀하는 것이고. Until this one is kind of they for us is kind of the word and the behavior. 여덟 번째는 욕심을 적게 낸다. The eighth one is don't greedy yourself.
아홉 번째는 성내지 않는다. Ninth one, disown anger. 열 번째는 어리석게 행동하지 않는다. Tenth one is don't flesh yourself. 이것이 우리의 생각과 말과 행위로 할 수 있는 열 가지 덕목입니다. This is temperature is kind of we can do the think and behavior and then mind. 이륵 부처님께서 우리한테 제시해 놓은 미래에 대한 희망을 말씀해 놓으신 것입니다. This is temperature is kind of the future of Buddha tell us the hope. Hope is the temperature. 살아서는 행복하고 When you're alive and then you are happy. 죽어서는 아우지 보솔천의 하늘나라에 가게 됩니다. And when you die, then you can go to the good place. In the Buddhism, we call the Dosachan, and this is like the heaven or nirvana. 그러한 부처님의 가르침을 펴놓은 것이 금상사인 만큼 여러분께서도 여기에서 좋은 느낌과 힐링이 되어주시기를 바랍니다. We emphasize these temples in 금상사. I hope you come here. And then I hope you have the follow the good temperatures and you have your life is happy. 좋은 시간 되십시오. 감사합니다. I hope you enjoyed your time. Thank you. Aigo, 누가 또 이 쓰레기를 바닥 속에 버려가지고 치워도 끝이 없는지 모르겠다. 아이고, 삭신이야. 아이고, 알아푼 구석이었구나. 응? 응? 아니, 여기 못 보던 물고기들이 많이 모였다. 어? 오징어, 꼴뚜기, 대구명, 대거북이. 어메, 아까 그 문어도 있었지. 어메 가네, 참말로 가네. 이 물고기들이 많이 모였구나. 물고기들아! 어메, 물고기들아! 다 피씨요, 피씨. 아무튼 간에, 아이고, 누가 이렇게 요새 그 쓰레기를 바닷속에 버려가지고, 우리 바닷속에 생선들이 아주 못 살겠다. 너가 쓰레기를 바닷속에 버렸냐? 쓰레기를 버렸어? 안 버렸어? 아니, 입질을 보기만 하네. 얘가 버렸어. 바로 고자질이요. 안 버렸어? 그래, 버리지 마라. 아메리칸도 버리지 말고, 한국도 버리지 마. 아이고, 버리지 마라. 아이고. 아무튼, 그렇고, 그건 그렇고, 내가 말이지, 살 날이 얼마 안 남았다. 그런디? 아이고, 내가 착하게 살았는가. 이렇게 착하게 살았는디? 아니, 맥을 딱 짚어보더니, 무슨 약을 일러 주었는지, 무슨 말인지 알 수가 없어. 내가 한번 이럴 테니, 들어보아라! 내가 발을 내어주니, 보사맥을 볼 때, 심장 안에 화가 힘들어서, 먹고도 기우상하게도 입어주었다. 머리는 흔들어질 말을, 자니, 기분이 딸리는구나. 발이 떨리는 정신이 가물가물. 허구로가 목소리에 아무것도 소용없다. 항성을 일렀을 때 만병에 걸어오는 마음이고 마음을 잡으니 참조시오. 신경적 만병이시고 신경적 만병 인생하오니 신경 우상하 오면 무슨 병이 아니다. 자기가 상했으니 모두 강으로 잡으시오. 이 모든 영지들을 한가지로 가 소주와 50g 넣어두고 고추와 깊이는 가루로 30g 잘라진 고추 인진수 세종 암유 일본
거기야 어린이랑 잘게 이렇게 약이 많아도 심은병을 낫게 할 수가 없구나. 아이고, 무슨 소리냐? 아이고, 전화가 왔나? Hello. 누구라고? 별두부? 아이고, 별두부가, 아이고, 토끼에 간을 먹으면 병이 낫는다고? 그래. 아이고, 네가 구해오겠다고? 아이고, 정신이다, 정신이여. 그래. 그래. 어여, 갔다 와라. 두부야. 봤지? 내가 이 정도여. 우리 별두부가 우리 토끼를 데리고 오면 나는 아이고 살겠구나. 아이고 좋구나 좋아. 아이고 좋다 좋아. 참말로 좋구만. 여러분, 오늘 여기 뭔 일로 오셨대요? 놀러 왔어요? 나 보러 온 거 아니고? 아, 여러분들, 그치? 정답! 아, 여러분들 요새 살만합니까? 저 아주 죽었어요. 코로나인가, 콧구멍인가, 코끼리인가 그 무엇이기 때문에 이 숨도쉬기 힘들어 죽었다, 이 말이에요. 내가요, 명색의 유튜버인데, 이게 돈이 쪼까 안 돼요. 좋아요가 개당 2원인데 나가 벌면 얼마나 벌겠어. 나 맨날 요 마이너스 통장이에요, 통장. 그런데 육지에서 별주부를 딱 만났는데 별주부가 하는 말이 이 금산사 용궁을 유튜브에다 딱 찍어서 올리면은 좋아요가 팡팡 터진다고 해가지고 여기까지 왔는데 용왕님 인터뷰를 해야 되는데 혹시 용왕님 보셨어요? 거짓말을 못하는구만. 어디 그 용왕이 한번 불러볼까요? 하나 둘 셋 용왕이. 아이고 별두부는 도대체 언제 오는 거요? 아이고 토끼는 또 언제 오는 거요? 토끼 몰러 나간다. 나간다. 별두부가 데려온 맛있는 토끼 그물 하나를 가져와요. 이천원 우두봉 천평 좌두봉 헌날봉 맞은봉 걸렸나 뭐냐. 이 토끼도 아니로세. 도대체 별두부는 언제 오는 거야? 산봉어리 토끼인가 그시 먹어. 전락됐던 도주 새끼 토끼인가 그시 먹다. 흘러가는 토끼구로 잡을 수가 없어. 애가 타니 깡쪽깡쪽 뛰어가는 산토끼야. 어서 내 품으로 들어오너라.
하느라 정신이 없었구만요. 용궁 구경을 다였으면 자 인자 바로 합시다. 요원이 응? 우리 친구들한테 인터뷰 여기 인사 좀 쪽 해주세요. 아이 대야 또 나까지 뭘. 안녕하세요 금산도 수고 용왕이에요. 용왕이 인사라니까 좋아요를 팍팍 눌러주는구만. 자 그럼 시작하거라. 뭘 시작해요? 응? 시작. 뭘 시작하냐고요? 스타트. 아 그러니까 뭘 스타트 하냐 이 말이에요. 마사지를 준비했어. 마사지. 아, 마사지. 나 여기까지 오느라 고생했다가 또 여기서 마사지까지 해주려고 갔어. 여기 안 갔습니다. 앉으시오. 좋아라. 아, 그것 좀 끄시오. 내 매너가 없었구만. 그럼 여러분들 잠시 후에 다시 뵙겠습니다. 토끼. 그럼 이왕이면요 힘 좋고 잘생긴 생선들로 부탁합니다. 핸섬 가이, 핸섬 가이. 자 그대로 편안하게 누우시고 앞에 보시고. 아 이제 앞에 보고. 네 좋습니다. 아이고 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 좋다. 슬리피, 슬리피, 슬리피. 자 수공 단졸들은 나오더라. 리액션 좋은데? 왜 안 나와? 나오더라! 네? 아이고, 이놈들. 앞에 보고 편안하게 보시오. 아이고, 노래 한 소절 해야겠구만. 산토끼, 토끼야, 어디를 가느냐. 깜짝 깜짝 뛰어서 어디를 가느냐. 여기 지금 칼 두고 지금 뭐 하시는 겁니까? 아니요? 아무것도 아니요. 에라이! 어쩔 수가 없어! 사실은 내가 병이 걸렸는데 어느 약을 써도 약이 없더라. 그런데 네 칼을 먹으면 병이 낫는다고 해서 미안하게 되었다. 용왕이 형님 그러지 말고요. 제가 잘 아는 그 병원 하나 알고 있는데요. 거기 CT부터 MRI. 빨라. 나 토끼 아니요. 어? 네가 토끼가 아니면 뭐야? 나는 말이요. 개요 개. 개가 되면 녹조다 삼북도에 너를 잡아 낙지장로도 거니와 이 반을 네 용기에 터뜨려놓고 네 겉을 벗겨내요 잔량과 알게 되면 어혈내도 결단에는 막 매출이 명약이라 이상하지 뭐라하냐. 잠깐만 나 개도 아니오. 그럼 뭐요? 나는 말이오 네 송아지 새끼요. 송아지 새끼요. 네가 소가 되면 더욱 좋다. 토끼를 너를 잡아 뒷다리는 모아먹고 저녁 통닭 곱창 구워 화사처럼 먹방 이불을 빼내요 네가 벗겨내요. 식도 짓고 국도 메고 동무주문 걸으면은 어릴 것이 없나리라 이 송아지 뭐라 하냐. 나 저도 아니요. 그럼 뭐요? 나는 말이요. 말이요 마. 홀. 맞다 요놈이 말이요. 막걸리야. 가만히 있자. 이 막걸리는 금산사 막걸리가 최고인데 안 마셔봤으면 말을 마르. 얼른 배랑 하려게 누워라. 영병하고 자빠졌네. 아 나 진짜. 어따 그놈. 인터넷 방송이어도 명색이 방송인인데 일이 쪼까 거칠구나. 나 때문에 그런 게 아니고요. 나 우리 용왕님 너무 불쌍해서 그래. 뭔 소리요? 용왕님이 바닷속에만 계셔서 산중 짐승들을 잘 모르는 모양인데요. 응? 토끼는요 구멍이 세 개예요. 세 개? 입구멍 똥구멍! 하나가 이 강구멍이라고 간을 들락달락하는 구멍이 있는데. 에이! 말 같은 소리 해라. 네가 지금 살고 싶어서 아둥바둥하는 모양인데 말도 안 되는 소리야. 아니 생각을 좀 해보시오. 생각을? 내 간이 죽어가는 용왕도 살리는 간인데 그냥 벽보만 가니까 생각을 좀 해보시오. 생각을? 그래. 뭔가 좀 이상하다. 어? 콕
콧구멍에 병이 들면 먹을 것을 못 먹고, 쓸개에 병이 들면 할 말을 다 못하고, 콩팥에 병이 들면 귀가 안 들리고, 그렇지, 간에 병이 들면 눈을 뜰 수가 없다는지. 너는 어찌 간이 없어도 세상을 본단 말이더냐? 그러게 제가 말씀드렸잖아요. 넣었다 뺐다 넣었다 뺐다 한다고. 어? 그런데 내 간이 잘 쓸라가 모르겠네요. 내가요 방송으로 하기도 해보겠습니다. 여러분들, 저는 아직 금잔사에 있더라. 그런데 용왕님이 너무나 아프셔서 제 간을 먹는다고 하셔서 제가 아쉽지만 다시 산중으로 올라가야 쓰겠는데. 아들아, 보고 있냐? 비상상한기다 심아. 나 산채로 회뜨게 생겼다. 어, 용왕님, 용왕님, 여기 댓글 좀 보시오. 지금 모악사 남자로 내 간을 찾으려고 동물들이 바글바글 된다고 하지 않겠소? 누가 가져가기 전에 얼른 가서 용왕님 먼저 드려야 될 텐데. 아이고, 아이고, 일을 어쨌단 말이냐? 아이고, 일을 어쩌? 아이고, 아이고. 그래, 우리 그러지 말고 정당하게 여기 앞에 물고기들한테 한번 물어보자. 물고기들아! 웜의 목소리가 작아. 물고기들아! 그래, 이 토끼의 말이 참말이냐? 어, 참말 하면 될 거라. 응, 참말. 그랬지, 말에 책임을 줘. 참말, 참말. 어, 그냥 넘어갈 줄 알았지. 응. 될 거야? 그냥 될 거야. 못 넘어가지. 어, 그냥 안 넘어가. 응. 될 거야, 나. 될 거야, 나. 이거, 이거. 될 거야. 응. 자, 자, 바로 이 토끼의 말이 거짓말이다. 거짓말이다. 손 들어라. 거짓말. 어, 어, 될 거야. 오케이, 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 오케이. 어? 글로, 오케이. 어, 글로벌인지. 네, 그. 어. We are the world. 아이고, 아, 됐. 아, 그. 자. 어. 진짜 찐. 어. 고리얼. 어, 고리얼. 누가 봐도 고리얼. 어, 그래. 저기, 이 토끼의 말이 왜 참말이냐? 어? 봤어요? 약간의 허언증이 있는 것 같습니다, 용왕님. 이상하다, 네, 이상해. 네, 좀, 좋습니다. 네. 뭔가 좀 이상해. 네, 네. 자, 바로 나오느라. 어. 어. 아, 한국말 할 수 있어. 아, 어, We are the world. 오케이. 어, 토끼의 말이 왜 거짓말이요? Liar, liar. 어? 아, 진지하는 것 같다. 오, 박수. 아이고, 아니, 한국말을 나보다, 용왕님보다 잘하시는데요? 그러니까, 아, 잘하네. 네. 아, 헷갈려, 헷갈려. 아우, 나 헷갈려. 그냥 그러지 말고 우리 댄스 배틀로 승부를 내자. 좋습니다. 댄스 배틀, 자, 댄스 배틀. 자, 토끼팀 가자. 한 팀, 한 팀. 자, 토끼팀 뮤직 스타트. 오케이. 잘 추네, 잘 아니 안 하실 것 같은데 할 건 다 하죠. 안 할 것 같으면 할 게 다 하죠. 안 할 것 같으면 전혀 안 할 것 같으면. 자, 글로벌 We are the world 댄스 배틀. 자, 바로 이어서 가겠다. 용왕팀 뮤직 스타트. 이리야 이리야 이나도 날씨도 내가 돌아가. 비보이 스테비. 아니 내 살면서 처음 보는 춤이라서 이게 무슨 춤이냐? 뭐했어요? 아, 모르겠어요. 아주 좋은 춤이다. 자, 안 되겠다. 이제 승부를 내야겠다. 자, 토끼 팀이 잘 쳤다. 박수! 자, 바로 용왕 팀이 잘 쳤다. 박수! 오메. 오늘 승부를 내지 못하겠다. 둘 다 잘 쳤다. 박수! 오! 선물을 줘라. 선물. 그래. 어? 버터링이 오늘. 아, 버터링이 오늘. 네? 버터링이요. 한국에 가자. 그래, 버터링. 그래. 자, 두 분 다 감사합니다. 박수! 너무 잘 치시네. 아, 요새 릴리아, 릴리리아에 다들 잘 맞추시네. 아니, 세부. 저번에는 릴리리아의 태권도를 막 하더니. 릴리리아! 이렇게. 특이한 춤이 나오네. 아, 어떡하냐! 이렇게 너희들이 즐거우면 좋다마는
나는 이제 병을 낫게 할 수가 없구나. 나는 네 명이 살다가 가야겠다. 아, 저 용왕이. 아, 저기 사실은 아까 전에 제가 요상한 댓글을 하나 읽었는데요. 아니, 무슨 댓글? 용왕님이 제 간을 먹어서 나을 게 아니라는데요. 아, 그래요? 네. 뭔디 그러면? 용왕님, 요새 잠도 안 오고 정신이 하면서 요요요 다크서클이 무릎까지 내려오시고 먹어도 먹어도 허기지고 그러지 않으십니까? 아니 뭐 어떻게 하냐? 요새 아니 아무것도 먹어도 내가 요새 이렇게 살이 안 쪄. 용왕님의 예? 그건 아니고요, 용왕님. 제가 용왕님의 병을 알고 있습니다. 그래, 그 병이 무엇이냐? 용왕님의 병은 병은 바로 스트레스입니다. 스트레스. 스트레스. 아, 그럼요. 용왕님의 이 위치 때문에 항상 어깨가 무겁고 이 손에 쥔 것이 많아서 놓기가 힘들고 이러면서 욕심이 생기는 거라고요. 그럼 이 욕심이 생기면 뭘로 오냐? 다 스트레스로 오는 겁니다. 아유, 맞다. 내가 이게 스트레스가 많으니까 뭐도 다 짜증나고 먹어도 살이 안 쪄. 그건 아니라니까요, 용왕님. 그럼 어떻게 오냐? 저 용왕님, 그러면요 제가 명약을 하나 알고 있는데 약속을 하나 해주십시오. 어, 그래, 약속하마. 약속. 그럼 제 간을 먹지 않겠다고 약속을 하시는 거죠? 어, 약속하마. 네, 좋습니다. 어, 약속하마. 제가 벌써 이 재료를 준비했습니다. 재료? 예, 이 명약을 만들 재료를 제가 가지고 오겠습니다. 그래. 아이고, 박수! 그래, 이게 무엇이야? 바로 이것인데요. 자, 여기다가 제가 재료를 넣어서 한번 만들도록 하겠습니다. 그래. 처음에는 이 비움이 필요합니다. 비움 한 스푼. 비움 한 스푼. 그 다음에 이 지혜가 필요하겠지요. 지혜 한 스푼. 지혜 한 스푼. 그리고 이것은 바로 자비 한 스푼입니다. 자비 한 스푼. 자비 한 스푼. 자, 그래서. 짠! 만두입니다. 만두. 만두. 아유, 또 이걸 또 누굴 또 놀릴 땜이야. 아, 용왕님, 왜 겉만 보고 판단하십니까? 여기 있는 속 재료가 다르지 않습니까? 퀄리티부터 다른 만두라고요. 아, 그래, 그럼 이 만두 이름이 무엇이냐? 이 만두 이름은 이것만두, 저것만두, 요것만두입니다요. 응? 이것만두, 저것만두, 요것만두냐? 그렇죠. 용왕이. 사람이 살다 보면 이것만도 어디야, 저것만도 어디야, 요것만도 어디야 이렇게 그냥 마음 편하게 생각하셔야지 이것저것 다 신경 쓰면은 지금 용왕이처럼 병이 나고 이게 요요가 온다고요. 그래, 맞다. 아이고, 그러면 내가 어서 이걸 빨리 먹어봐야 쓰겄다. 네, 자, 용왕이 여기 있다. 그래. 내가 먹어보겠다. 이걸 먹으면 내가 나을 수 있단 말이지. 자, 내가 먹는다. 그렇습니다. 중앙방역관리위원회에서 코로나로 인하여 먹는 척을 하도록 하겠습니다. 메아인 젠틀맨, 먹는 척, 먹는 척. 큰 박수를 보내주십시오. 내 몸이! 날씬해졌어. 아! 진짜 뻔한 거 하지 마십시오, 용왕님. 아무튼간에 모든 스트레스가 날려버리고 아주 기분이 상쾌해지고 다시 태어난 기분이야. 아, 용왕님이 다 나으셨다고 하니까 저까지 기분이 좋습니다. 좋구나. 신경 쓸 일 많지만 사람이 이럴수록 긍정적으로 살아야 된다고요. 항상 그래. 웃으면서 한번 웃어보세요. 하나, 둘, 셋. 그렇죠. 박수 한번 쳐주세요. 자, 지나간 과거 후회하지 말고 돌아올 미래 걱정하지 말고 지금 현재를 즐기면서 살자고요. 여러분, 알겠습니까? 아이고, 좋다, 좋아. 아이고, 너 덕분에 이렇게 나왔으니 너희들을 위해서 내가 큰 복을 받으라고 대박의 노래를 해주겠다. 2022년 대박! 대박! 가봤냐 바람이다 인정하냐 대구산행 김마냐 바람이다 구경으로 보인 대구의 자리다 백돌이고 공돌이 백척이고 공주기 우상의 자리다 이대로 풍랑 불빛 불면 불고 우연 풍불
바로 정답은 해. 대구 오빠예 오빠? 응? 대구 오빠? 오빠요 나. My name is handsome guy. Korean handsome guy. 박수. 아 오늘 너무 즐거웠네요, 요왕이. 아 이거 댄스 추는 거지, 요왕이. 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 정신 차려. 그래 그래. 아 집에 가야 돼. 만두를 요것만두 저것만두 요것만두를 드시고 지금 다 나으셨네. 아유 네. 아 오늘 너무 즐거웠습니다, 여러분. 여러분 덕분에 저희가 더 좋은 기운을 얻고 가는 것 같아서 뭐 너무나 좋고 2022년도 정말 대박 나시길 바라겠습니다. 오. 자 지금까지 토끼의 최지원 용왕의 최지원이었습니다. 감사합니다. 감사합니다.